เอิบอิ่มยิ้มแย้มแจ่มใสบานนี่ พระราชาก็เลยสั่งมาที่ใบหน้า ยิ้มแย้มแจ่มใสนะเธอนะ อันร่างกายบ่จักเทียบจักใดก็เลยยิ้ม พูดเพราะๆ นะ เพิ่นว่า พระราชาสั่งมาที่ปาก มันเลยเว้าม่วนหยังวะ อยู่ไปอยู่มามื้อสองมื้อหรือเดือนสองเดือน ท่านนี่เข้าเฝ้าอีกบัดนี้ หน้าแข็งอีกแล้ว ไปไสบ่จักมา ก็จ่มให้กันอยู่จังซี่แหละ บัดแล้ว ท่านนี่เข้า ท่านนี่ออก ก็ดีขึ้นอีก โลกมนุษย์เราเป็นอยู่จังซี่ เพราะฉะนั้นพุทธเจ้าว่า ฝึกพระราชาเสีย ฝึกพระราชาคือจิตราชให้มีปัญญา เพิ่นภาวนา หลักธรรมพระพุทธเจ้าสอนนะ ที่เฮาฟังมาประจำนั่น หนึ่ง ทานามัย บุญสำเร็จด้วยการบริจาคทาน สอง ศีลมัย บุญสำเร็จด้วยการรักษาศีล เป็นหยังพุทธเจ้าจึงตรัสเรื่องให้ทานกับศีล เพราะว่าคนเฮามาสู่โลกมนุษย์บ่ได้เอาหยังมานำ มีแต่